Sia, hôm nay bà là xin mình là bà xin. Sia này khu lô, sia ấy thế thoát gì ấy, thế thế tất chân sư sư trong mình nhang khuyên nhà ra, chế sư trụ tế mà đấy sia. Ok, mình là bà, cho nó ạ, sân nhà mình này bà. Ok sia. Thế thì chân sư là tất chân lý đi bà, nó, ạ, bà mình đi, thế thoát. Ok bà sia. Ok. ပါလေပထမဆုံးဘာကြောင့်ဆရာကိုဒီ series နဲ့ပတ်သက်ပြီးတော့ interview ချင်တာလဲဆိုတော့ကိုစပ်ပြောပြချင်ပါတယ်ဆရာကျမလည်းရှမ်းပြည်သူဆိုတော့ဆရာကို site ကမလေးရေးတဲ့တခြင်းတွေဒေသရှင် ဒီတခြင်းခွေလေးနဲ့ပတ်သက်ပြီးတော့မှာအင်တာဗျူးလေးမေးချင်တယ်ဆိုပြီးတော့မှာမေးရပါဆရာအချိန်ပေးတဲ့အတွက်လည်းကျေးဇူးအများကြီးတင်ပါတယ်ဆရာဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်အခုလို့သတိရပြီးတော့မေးမြန်းလာလေကျေးဇူးတင်ပါတယ်ဟုတ်ကဲ့ဆရာစိတ်ကူးလေးရအင်တာဂျန်ကောင်းပါတယ်ဆရာပထမဆုံးအနေနဲ့ဆရာဒီ series ကိုလို့ပြန်လို့လေးတီးပြီးတော့ဒီစိတ်ဆုံးမှာတင်ထားတယ်အောက်ကကောမန်မှာသူကအဲ့ဒီတောင်ကြီးမိတ်ဆွေတွေတခါလေးကြာတမိုးချမ်းကြီးသားရေးတယ်ပေါ့နော်စိုက်ကမ်လစ်ရေးတယ်ဖိုက်တီဆိုင်ဆိုတာတဲ့ဟာလေးလောက်ပါလားတဲ့ဆရာဒီစန်းရလက်တန်လေးနဲ့ဆိုသူကအကျံပြူတာ โอ้โอเคไม่สุดเดียวเว้ยตัวอาจารย์อยู่แล้วลงเมย์เนี่ยตัวโตจ๋าก็ไปตัวโตจ๋าก็เนี่ยๆๆแล้วสึกกูอกองพอโหดิโอเคป่ะตัวได้ลงเฉยเลยไอ้ตัวนี้งวยเจี๊ยสุเมตัวไม่ทุ่มเลยบาญาเนี่ยนอกดูแล้วอึนไม่ปิวขึ้นเลยเนาะนอกดีจ้าเดิมมามาไอ้โหลเว้ยงวยทุบไปเมลูกอ่ะพอลาพี่รอนอกกูบอกกูเลยสึกพี่รอไอ้ล่ะงวยสึกพี่รอไอ้เนี่ย 3 เดี๋ยวไซต์ที่แทงเนี่ยนอกแล้วจนเราจะมีได้บ่เนาะครับดิ လုံးမယ်ဆိုတော့လုံးဖြစ်သွားတာပါ။အော်စိတ်ကူးလေးရသွားတာအင်တန်ကောင်းပါတယ်ဆရာ။အမှတ်တရလေးလည်းဖြစ်ပါတယ်။ဒီတင်းအယ်ဘမ်ရဲ့သင်းလေးနဲ့ပတ်သက်ပြီးတော့ဒီချင်ပါတယ်ဆရာ။သင်းကတော့ဟောပေါ့လေ။တခြားကောင်းတဲ့တပုအကြောင်းအရာရှိတော့တခြင်းတပုတွေနာမည်နဲ့ပဲတက်လိုက်မယ်ပေါ့။ဟုတ်ကဲ့ပါဆရာ။တခြင်းဂျွေးလိုက်တော့ဒီစတဲ့ပုတ်ထဲမှာ คุณน่ะอุทิศเส้นเนี่ยได้ป่ะดินอกคุณน่ะโดนแล้วนะหมายถึงกันเนี่ยแต่ไม่กล้าเนาะตะชาเส้นไอ้เนี่ยไอ้เราหลุดได้แน่ตีได้ตะชินเลยป่ะดิติดตาสุดได้ตีได้สุดได้ตะชาหลุดเตียมาอ๋อตนเราอยวยเดียวหลุงเหงเดียวอกุลุงตีจ้ะเตียมาเตียเราตีได้โอเคเสียเออแล้วเอออันนี้ไอ้เหยกาวเส้นนี้ตนอยู่ตรงไปมั้ยสุดๆไอ้กาวเส้นนี้เนี่ยเว้ยต้มไล่จ้ะอ๋อโอเคเสีย แล้วเสียเยบลูปริตักกุญญาเสียอธิกยีรวยบรอทุบลงเลยตะนี้ပြောရင်တော့ target audience ပေါ့เสียဟုတ်โอเคဟိုပြင်လိုဝါသနာပါကြတဲ့ဟာတွေရှိတယ်လေဆိုလည်းမိတ်ဆွေတွေသူတို့ကဟိုနားထောင်ကြတယ်ဒီစီဆိုင်တဲ့စင်းတွေဘယ်လိုကြီးဘယ်လိုထွက်မလဲဆိုတော့တခြားတော့သိပြုတ်ကြစရာအကြောင်းမရှိပါဘူးသူကအရင်ကျွန်တော်ပြောင်းလိုက်ရင်စင်းအပုံစံပြောင်းသွားမယ်လေဟုတ်လားအဲ့တော့သူ့ငူရင်းလည်းမပြတ်အောင်ဟုတ်တယ်သူ့
ော်ဟုတ်ကဲ့နောက်သူဟာကလည်းတိတ်ကြောင်းလို့မကောင်းဒီအကမ်လေးကြီးတဲ့သူကစန်တာတိုနစ်ကြီးရတယ်စန်တာတိုနစ်ဆိုကျွန်တော်တို့ဒီအေရှန်စတိုင်ပေါ့နော်အဲ့ဒါကြတော့ဒီယူယူကော့တ်လေးနေလည်းပေါ်မှာမဟုတ်ရဲ့ဟိုဂျယ်ဇီဆန်ဆန်လုံးလိုက်သူကပုံပြတ်သွားမှာအဲ့တော့သူ့ငုံငူရင်လည်းမပြအောင်သူ့ငုံအတိုင်းပဲပြန်ကြည့်အဲ့ဒါဟုတ်ကဲ့ရှင်ကျွန်တော်နဲ့တွေ့တီထားတယ်မိတ်ဆွေဂီတာသမားကိုမြတ်စုနော်သူကဂီတာမျိုးစုံပေါ့နော်ဒီရစ်သမ်ဂီတာကအဲ့ဒီအော်လိုကသူကယူကီလီလီကအဲ့ဒီလိုအကုန်သူတီးပြီးပြီးထားတယ်။ဟုတ်တယောက်ထဲတီးတာပေါ့နော်ဆရာ။ဟုတ်ကဲ့ဟုတ်ကဲ့ကျွန်တော်တို့ multiple recording ဆိုတော့အဲ့ဂီတာနဲ့ပတ်သက်တဲ့ဟာသူတယောက်တည်းပဲတီးပြီးဘန်ဂျိုတွေပေါ့လေ။ဟုတ်ကဲ့သူတယောက်တည်းပဲတီးတယ်။နောက်ကျွန်တော်တို့တယောသမားတယောက်ပါတယ်လူငယ်လေးတယောက်။ဟုတ်ကဲ့ရှင်။နောက် harmonica လေးမဟုတ်ပြီးတယ်တဲ့အဲ့လိုပဲ။ဒီရေပေါ့သူတွေအဲ့အဲ့လိုပဲမဟုတ်ပြီးတယ်တော့ဖူးကွာသူကမဟုတ်ပြီးတယ်။သောနူရတယောလေး
အဲ့ဒါကျွန်တော်နည်းနည်းတချို့နေရာလေးထူးမယ်ဆိုတော့နည်းနည်းသူကလည်းပါကျန်တယ်လေအကုန်လုံးကဒါမှတော့ဟိုကူတူကီတူကီဆိုတော့ရင်တော့မီဒီယမ်ဝေးဘ်ပေါ့နော်ဟုတ်ကဲ့လေဆရာကူတူကီလေးဟုတ်ကဲ့ဟုတ်ပြီကူပါကျဲဆိုတာဟိုဥကာတို့ဘန်ကပလတ်3ဘန်ကအဲ့တော့တချို့ဟာလေးတွေတီးပြီးတော့အပြင်းပြင်းမယ်ဆိုတော့အဲ့ဒါနဲ့သူကလည်းရှိတယ်ပါကျဲရှိအဲ့ဒါနဲ့ပါကျဲကိုပဲခေါ်ပြီးတ
Oh, okay. This is a bass guitar. Bass guitar, you know, double bass chord. Upright bass, or you use the electric mode. You know, guitar, how do you unplug it? Oh, okay. Unplug that. Okay. No? Behama, the electric guitar had to come on power. And bass had a drum, easy, no, double bass. And then, that is some room in the chitwara. Or, yes, three, my one. เนาะตีดาเจนูจีจีเว้ยเลยไอ้เราตะชาตะชั่วแหละอย่าโหตุ้มๆเล่นๆเล่นผิดตัวอ๋อเนี่ยจนเราทุ่งท่าได้ไอ้ห่อเรียนญาณนี่กินสิเรียนญาณนี่มาไอ้ตะชาห่อออร์แกนเนี่ยตะชาดิออกไปเลยไอ้หลูนี่เน้นๆสู้ยินปูอยู่นะนัสน้าตองเจินมาเลยส่วนเนี่ยดิการจนเราคุมๆสู้มาเนาะไอ้อันพลักดิสู้เนาะเจนูจีไม่ถูกหรอกเจนูจีตะใบดีไลค์เกอร์ใบดีไลค์ เอ็มทำมาเก่ามาเลยเสียโอเคเอ็กเทมมาเลยเสียจะมาด่าไทเทิลยุ้ยคุณยามเลยสิเนาะเช่นที่เลี้ยงยุ้ยมีมลามติวเสียนี่เนี่ยเราชิดดัดกูเรตีเลยสราวไทเทิลยุ้ยพิเศษสราวเลยเสียทูตเลยเสียมาคันซาเช่นยาสีตลาดไม่ใช่เอ็ดอะไรเสียดีรอกำเนิดชิดดัดกูเรตีเลยแต่บ้ามันไม่ใช่บอกว่าพูดดีเสียดีอะไรดีอะไรกำเนิดอะไร โอ้เช่นนี้เลี้ยงนี่เช่นนี้เลี้ยงเนี่ยเราเอ๊ะอะไรเรื่องจำเป็นตัวก้องเรียนชีเลยเช่นนี้เลี้ยงดูมันหกเดือนนี้ยังไม่กลายอ่ะเพราะก้องเรียนชีเยอะแต่ทุกคนจะใช้รู้เลยไม่ยากโอเคว่าใช่จำรู้โอ้ใช่ไหมเช่นนี้เลี้ยงเราสาดาริยาตีพิโรมาเก้าหมุนเนี่ยสาดาริพิจดอลีเงี้ยเงี้ยกระไรอาสวยสวยลันลันใจเก้าเสียเอลูว่าใช่โอเคเสียนี่เนี่ยอ๋อจะช้าจะเช่นนี้ได้มาโอเคเสีย โอเคเสียโอเคไม่กี่ลีดตัวเมียเนี่ยอะไรใจเจนนี่เลยเนี่ยมาสั่นรัวรู้ไหมไอ้เทมาลีเสียที่เจนนี่เลี้ยงเช็ดตาทุกคู่เรตีเดียรูปยันจะช้าเสียใจส่งสิ่งใดจะส่งที่อะไรเอลูกเช็ดแต่คันซาร์เลยแต่เช็ดยาชินเลยที่เบียเสียเทมาเราคงเอลูไม่ใช่เปล่าคงเราเนาะถ้าขาดถ้าขาดเลยกูเอ๋ก็ต้องกูตีได้แล้ว มันน่าถ้าขาดถ้าขาดน่าท้องเราจะดีไรจะดีไรเนี่ยเดี๋ยวเราไปก้องซุ้งเนี่ยลูกใช่ไหมลูกที่ว่าก้องน้องก้องจุดอะไรกูได้ไหม
อันนี้ดีเลยเลยสิ่งที่อ่านเลยลูกมาเก่ามึงเลยเออเราจะขายกิจการไปก็ไอ้ตัวเบี้ยได้เลยลูกน้าของเก่าโอเคมีอะไรต่อเราวะเนาะเสียโอเคโอเคโอเคไอ้เนี่ยมาที่ทำมีอะไรเสียอัตตันพันสัญญาปนเนาะอัตตันพันอะไรเสียเย่ยี่ชิ้นสองสิบพันทุกคู่พี่นี่เลยสิโรบอลีอัตตันตัวเราเก่าหน่อยเลยจะมาที่ทำมีเสียอัตตันพันอินเจเนียร์เนี่ยอัตตันพันสัญญาพี่นี่ชื่อเลยเนี่ยไม่ใช่เบี้ยบาลาเสียโอเค California ใช่ฮัลโหลเนี่ยใช่ฮัลโหลอเมริกาแคลิฟอร์เนียโอเคดีโลเบชาจะน่าทำอะไรก็เสียก็ทำมาคนเดียวมาสวัสดีโอเปอร์เสียฮัลโหลวันนี้เราไม่ได้สิบอ่ะตอนนี้เราคารายไม่เป็นไรจ้ะทุกคนทุกคนจะไปเลย ตัวใหญ่จะไปเลยดูเรื่องอะไรตัวใหญ่ตัวใหญ่สตูดิโอมาแบบตัวเนี้ยสตูดิโอเบลี่อะไรทำท่าน่ะยังเก่าเนี่ยโอเคเสียโอ้ตัวน้องสิ่งใดจ้าเราบอกใช่ทีนี้จำได้ไหมทีนี้จำได้ไหมสมัยลูกไม่เจ้าตัวเนี่ยเนี่ยอันนั้นอยู่ละทำท่านเนี่ยเราไม่สิ่งลูกไปได้เลยตัวใหญ่ตัวใหญ่จะไปเลยตัวโจโจทั้งตัวตัวหัวเลยยูชินอะไรมีมาตัวอัตตันอัตตันมาอะไรมีอะไร โอเคโอเคที่ไรเดียสิฮะที่ไรเดียสิฮะโจโจโจโอ้วันนี้ไม่สิ่งเลวไปเลยเออไม่สิ่งสูงเลยเลยสิอะไรแบบนี้นะใช่เออกูดูดีกูตายดีเว้ยสุดก็เลยเนี่ยถ้าลืมเนี่ยเจนิมละดีที่เดียวเออลืมเล่าเนเน่ปู่วะที่กองปู่เจเออหรือว่าเบียร์เนี่ยใช่ไหมล่ะที่เดินยาเลวเดียวโอเคสิฮะโอเคตัวเราลิกามาสิ โอเคโอเคที่ดีรีคอร์ดิ้งเนี่ยโปรดักชันมันเนาะที่ไปตัวเสียเชิงเปล่าอยู่แก่เลยเสียที่เจนจะบอกว่าเราจะรอเลยคนนั้นล่ะเชื่อเราจะรอโอ้ดีมั้งโอ้ดีมั้งเนี่ยเปลี่ยนเปลี่ยนไรโอ้หน้าหรือเปลี่ยนที่ไรเนี่ยเราดีมาที่เดิมแล้วมีเจเดียเนี่ยมีอะไรเจเนี่ยอยู่อย่างเดียวกว่าตัวที่เราเอ้ยเราที่เราเอ้ยเจเนี่ยสตูดิโออะไรเจเนี่ยเราคง เรื่องอะไรเนี่ยเนี่ยจะรู้อะไรใช่สกามเสร็จคู่ลีโรมีจีจันนะจมารู้สิมาสวยเนาะคอปีไรต์สตีบาริอาเตย์โปรสกับพี่โอชาราวูรอนที่นี่มาเลยดิฉันเห็นเลยดูว่าเสียอุสัยคำเล็กสโรลีมูบังคุ้นสัญญาบังเนี่ยเป็นเอโปรเสียบ่าวเวียงอังโลบลูมยาสังเวคเลสราลิวเลมยาวีบีบังเช่ตุบีเสียสักคำเล็กเลย จำนวนที่ลุ้นเช่นนี้สำหรับตัวใหญ่เราเนาะนั่นมันจีเกอร์เลยแต่เช่นนี้เลยบอกยังนั่นมันจีเกอร์เราไม่ได้แบบปุ๊บจะทำเรื่องมันก็ไม่ต้องกู้ใจเดี๋ยวฉันจะพูดเรื่องตัวอยู่ไรเดียวโอเคแค่ที่เนี่ยลุ้นเช่นนี้จำนวนเราตั้งหมดแล้วมาเตียบอกเนาะจะไปทำเรื่องก็ไปที่ไหนก็จำนวนมาเตียเรื่องเช่นนี้สุดจะคนจีบไปนะนี่ก็ตัวเดี๋ยวคนจีบไปเลย โอเคใช่โอเคโอเคแล้วมึงไปมาไหมนะโอเคใช่แล้วจำนวนรู้พอบอกที่เช่นยูจูบอกยาวไม่ปัญญาตัวเราตัวเนี่ยดีบอกเด็กเลยเบลล์มาเลยยามาพูดว่าวูจะได้ยาจูมันเออเราเป็นคุยอะไรดีเรื่องนี้คุยเรื่องตัวเบลล์ที่ปัญญาตัวเราจำนวนเอลูดีก็พิบัติโอเคใช่โอเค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 โ
เออมีเรื่องชิมาเบลี่เสียเอร่าลีเนี่ยพัฒน์ตลอดที่พี่อาศัยเสียอ๋อก็มาเลยดูว่าอู้ทำไมจะไม่เลยเข้าเสร็จแล้วโอเคครับเออยังน้องน้องที่ส่วนตัวฉันน่ะวัวเวนเนสหรอดูดีเจมาเข้าเหมือนกันนะแต่แม่เสียสายชั้นเลยเยอะดีเนี่ยตู้เย็นตันเนี่ยเอาเงินกุญแจติดตัวโอเคเช่น เอาเงินกุญแจติดตัวรอดูเดี๋ยวตัวจะไปยังใจใจเลยแต่เช่นเราดูแล้วคนนั้นเวจันทร์เราอยู่อยู่เนี่ยแต่ที่ไหนอันนั้นเนี่ยไล่เลยนี่โอเคเช่นแต่เช่นอะไรแต่ตัวท่านหนุ่มยาวไอ้ตัวไอ้แต่เช่นเนี่ยที่ไหนอันนั้นเนี่ยด้วยนี่ค่ะมาแต่เดี๋ยวตัวส่วนนี้ไม่ยาวดีไล่เราโอเคเช่นที่ไหนเนี่ยด้วยบีละ โอเคเสียเอ้ยเดี๋ยวตัวนั้นเราเนี่ยดูนั้นเราไม่เก่า
ตัวดูจิตวิทยาก้าวเนี่ยโอเคๆตัวนี้จิตวิทยาบ่ครับแล้วกูควาลุไม่เอาครับป่ะเนี่ยฮะตะคิดตะคามาတော့ไซต์ที่แซงเนี่ยไซต์คัมเล็กอ่ะจมารูโหปลุมาบดุมาไม่ใช่นายตรุตลอดเลยโหฮอตผิดแค่เลยบ่เนาะเสียไอ้ลูกเปล่ามาบ่โอเคโอเค အခုဆရာပြန်တီးတဲ့ဒီသင်းတီးသင်းခွေနဲ့ပတ်သက်ပြီးတော့လဲပြန်လဲဖန်တီးတဲ့အပိုင်းမှလေးဆရာမူရင်းအရသာဖန်တီးမှုတွေနဲ့အစ်စ်ပြန်လဲဆန်တဲ့ရတာဆိုတော့ဘယ်လိုသတိထားပြီးတော့ဆောင်ရွက်ခဲ့ရတာလေးများရှိမလဲဆိုတာပြောပြပေးပါဦးဆရာ။ဒီဟာလည်းလွယ်တယ်ကိုယ့်အကူအရန်ဖန်တီးတွေရမလို့။အော်ဟုတ်ကဲ့။ဒါပေမဲ့သူ့မူရင်းအင်ထရိုရှိတယ်သူ့မူရင်းကော့ဒ်လေးတွေ ตัวอะไรแบบนั้นเนี่ยเปลี่ยวหน้าละไอ้เราจะเนาะอ่ะอสูนี่ญาติมาสันญาติได้ตัวตัวชุดเนี่ยมากระดาษดีเลยตัวนี่มาเจอดีเลยโอเคเจอทุเรไอ้อะไรนี่ไปเปลี่ยวหน่อยนะภาษาบ้ามาไม่เจอไม่เข้าไปเปลี่ยวหน่อยอย่างตัวหมูนี่เป็ดตัวหมูนี่เป็ดตัวหมูเนี่ยดาซวยเนี่ยที่เนี่ยจะรู้ไว้ซวยเนี่ยล่ะสรุปตัวกูก็ไม่ได้มั้ยรู้ตามมาสันญาติได้ตามเป็ดตัวเราอ๋อไอ้อะไรแบบนั้นโอเคโอเค โอเคเสียฮะนี่ตะกาบ้ามาเปล่ามาเออตัวเราเลยไอ้อู้น้องมาซ่าว่ะตัวเนี้ยอู้น้องผอกซะแล้วตัวดีไล่โอเคเสียฮะนาวดีคัฟเวอร์ดีไซน์นี่แหละชื่อเสียเลยบ่เนาะยูยูนี่เนี่ยโหบ่รู้เปล่าแล้วสวยสาวหมู่สิแหละคัฟเวอร์ดีไซน์นี่บ่เลยตะจิงขวยอ่ะพุ่งเนี่ยไอ้คัฟเวอร์ดีไซน์ส่งเนี่ยดีมาร์เก็ตติ้งสายาส่งเยอะหมู่อ้ายนี่แหละตีเปียสิเสีย เอ็มยูไนเต็ดเอ็นเตอร์เทนเมนต์ลิสต์ตัวแชมป์ไปเลยดูเอาดูเอาดูเอามาแชมป์ไปเลยไอ้ตัวสู้ก็ดีคุยเรื่องกูรู้แค่ไหนตัวที่ประมาณนี้มาลิตัวเรามันไม่อยากตัวแชมป์ไปเลยตัวมาไม่ได้เลยคุยเลยไอ้ตัวดีไซน์เรื่องนี้จะกูไม่รู้จะว่าตัวเนี่ยไม่สวยเดียวสิโอเคตัวลุคคล้ายๆกันหมดดิถ้าผมอยากจะก็ตะมีรู้อั่วตะมีรู้บ่ล่ะคิก คิกฟอโตกราฟีอ๋อยังไงแม่ยังไงคลิปดูคลิปเนี่ยใส่ตัวละสั้นเนาะเสียฮะโอเคอีมาไล่ไปเลยดีไซน์หลุดอ่ะอ๋อกูไม่รู้จะเอาหลุดไปจ้ะเสียมาแล้วมูลกริยาเลยปริตัตดิสันเนี่ยที่ปัญญาสินปัวเพี้ยนฉิไปอ่ะเนี่ยปัดตะโลไปผิดๆป่ะปริตัตก็อคายมาชิทาบิดาอ่ะบ่เนาะเสีย ดีดีตะเช่นถั่วลาได้คําหมอนอกจากตีตันปริตัตตะคูจุตะคูชิลาได้มั้ยล่ะสรเอาเสียบลูคําหมั่นมาเลยเสียไอ้ได้ดูเลยใต้มาเลยเอ้าเจอดูไม่อยากดูเลยเนาะมามาโอเคโหยังมาพูดใต้อ่ะบ่เนาะตะชั่วอ่ะดีฮะตะชั่วแล้วยังเจ๊สั่นๆเลยใต้ดิคาจะรอเราที่แท้อายุลงมั้ยอายุอาเซนสมที่ตาดาดิคาจะรอเอ้าใต้ได้ดูเลยจริงไม่ใต้ซ้ายเลยตะคาดิปริตัตก็ดิ ไอ้ดิแต่ชั่วพอบิวเลยจําเลยบ่มาน้าเลยน้าช่องก้าวหมดปุ๊บนี้สิครับเนาะตึกแค่ตาดิตัวตีได้แหละไต่สมาไต่มามาไอ้แล้วอู้ตีท่าได้หาได้แหละไอ้ปริตัตนี่ไต่ตัวไหนมาเลยลูกอ๋อเสียนี่เนี่ยน้องชื่อเสร็จไปแล้วลงแม่เด็กกิจาเนี่ยปัดแต่ไปแล้วนี่ชื่อเสร็จไปแล้วบายเมียลูกผู้ซีซั่นชื่อไปแล้วရှင်
ကိုခွေဖက်တော့ဟဲ့လားအော်တီးတာတီးတာပေါ့ကိုကကိုတော့တိတ်အမရဘူးလို့လို့ထင်တယ်နောက်တစ်ခုကိုထုတ်ချင်လာတယ်လေဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့ဒီနေ့နောက်တစ်ခုကျွန်တော်တီးနေတာလေအဲ့ဒါအစဉ်ပြေတာနောက်တစ်ခုလေဟုတ်ကဲ့ပါရှင်ဟုတ်ကဲ့ဟုတ်ကဲ့ဟုတ်ကဲ့ဒီကကြတော့စိုက်ခံလိုက်ရဟာမဟုတ်ပဲねဟောစိုက်ထိဆိုင်ထုတ်ခဲ့တဲ့တစ်ချက်ပေါ့နော်ဟုတ်ရင်တော
โอเคโอเคเสียฮะก็มาเลยนั่งขาจะตุ้งเส้นเลยไปป่ามาบ่โอเคมาเช่นก็มาอยู่ที่นั่นอยู่เว้ยปุ๊บเดียร์เนี่ยเราแค่กลัวก้อนอะไรอยู่ยังไงโอเคเช่นเดียร์เนี่ยเราไม่กล้าอยู่เนี่ยปุ๊บจะทำเราแค่ไหนอยู่ยังไงเนาะปุ๊บเดียร์มีอะไรสิเราหุบไปเสียโอเคเสียเนี่ยสกัดเจ้าอะไรอิมดามาแชมป์อยู่เลยล้วนไปเลยน่าเปลี่ยวมาอิมดามาเลยเสียคุณลูกเชิงไปเลยด้วยเจสุมีอะไรเดินเสีย เสียนี่สกัดเจ้าอะไรอิมดามาแชมป์อยู่เลยล้วนไปเลยน่าเปลี่ยวมาอิมดามาเลยเสียคุณลูกเชิงไปเลยด้วยเจสุมีอะไรเดินเสียโอเคมาสั่นละโอ้ยนะเสียนี่เนี่ยถ้าเราไม่มาบริษัทกบเยอะไปเช่นนั้นเนี่ยชีวิตชีวาดีแล้วเสียโอเคถ้าถุยทุ่งไม่ชีวาวนะบริษัทเนี่ยที่เดินเลี้ยวน่าท้องมีดอกนั่นเราสิเขียนในบุเวสุดยอดมากโอเคบ้าเสียโอเคนะเดินเลี้ยวใจยังไม่รู้เลยทำไมแต่เนี่ยอะไรนี่ โอเคบ้าเช่นโอเคเสียเอาคุณลุงจะมีคุณยาเลยด้วยยาเลยเจสุเดนเนี่ยเสียโอเคเชิงไปอะไรเจสุเดนมาโอเคโอเคมาสันราเลยเจสุเดนมาเลยโอเคที่สุอาบินเลยเลยเพื่อจะมีเอาเลยเจสุเดนมาเลยคุณเดนเนี่ยจะมาทำอะไรดีสุดยอดเลยสุดยอด